ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណបាទពីរដ្ឋធានី Washington ខ្ញុំបាទជួនចាត់បុតសូមជម្រាបសួរលោកអ្នកនាងកញ្ញាអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីបាទយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់យប់ថ្ងៃប្រហោះ4កើតខែបោះឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ដែលត្រូវនៅថ្ងៃទី21ខែធ្នូគ្រិស្តសករាជ2017បាទជាដំបូងនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេតិការដូចតទៅលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនស្នើវៀតណាមឲ្យជួយរំលែកបទពិសោធន៍នៃការប្រយុទ្ធប្រឆាំងក្រុមបដិវត្តពណ៌លោកកឹមសុខាប្រាប់មេធាវីឲ្យធ្វើពហិការសវនាការក្នុងពន្ធនាគារត្រពាំងប្លង់ហើយលោកនឹងប្រើប្រាស់សិទ្ធិមិនឆ្លើយឆ្លងជាមួយចៅក្រមគូចុបបញ្ជាក់ជាថ្មីតាមលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនថាការបោះឆ្នោតជាឆ្នាំក្រោយនឹងធ្វើឡើងតាមការគ្រោងទុកសាលាឧទ្ធរណ៍នៅបានសវនាការជំនុំជម្រះលើបណ្ដឹងសុំនៅក្រៅឃុំរបស់អតីតនាយកព័ត៌មានអាស៊ីសេរីរួមជាមួយនឹងព័ត៌មានមួយចំនួនទៀតបាទជាបន្តទៅទៀតនេះខ្ញុំបាទជួនចាត់បុតស៊ូមជួនព័ត៌មានពិស្ដាបាទលោកនាងស្ដាប់ជាទីមេត្រីលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនស្នើឲ្យប្រទេសវៀតណាមជួយផ្ដល់ព័ត៌មាននិងចែករំលែកបទពិសោធន៍នៃការប្រយុទ្ធប្រឆាំងបដិវត្តពណ៌ដល់កម្ពុជាអ្នកវិភាគយល់ថាលោកហ៊ុនសែនកំពុងតែភ័យខ្លាចបាត់បង់អំណាចតាមរយៈការបោះឆ្នោតទើបលោកពង្រឹងកិច្ចសហការជាមួយប្រទេសកុម្មុយនីសដើម្បីកម្ចាត់ក្រុមអ្នករិះគន់និងបកប្រឆាំងក្រោមការចោទថាបដិវត្តពណ៌ពីរដ្ឋធានី Washington លោកតាំងសារដាមានសេចក្តីរាយការណ៍អំពីរឿងនេះការស្នើសុំឲ្យវៀតណាមជួយបណ្ដុះបណ្ដាលព័ត៌មាននិងចែករំលែកគ្នាទៅវិញទៅមកអំពីបទពិសោធន៍នៃការប្រយុទ្ធប្រឆាំងបដិវត្តពណ៌នេះគឺធ្វើឡើងនៅក្នុងជំនួបពិភាក្សារវាងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននិងអនុរដ្ឋមន្ត្រីក្រសួងការពារជាតិវៀតណាមលោកញៀងជីវិញនៅថ្ងៃទី21ខែធ្នូនាវិមានសន្តិភាពរាជធានីភ្នំពេញលោកញៀងជាវិញកំពុងបំពេញទស្សនកិច្ចរយៈពេល3ថ្ងៃនៅកម្ពុជាចាប់ពីថ្ងៃទី20ដល់ថ្ងៃទី22ធ្នូឆ្នាំ2017នេះការចែករំលែកបទពិសោធន៍នៃយុទ្ធសាស្ត្រកំតិចបដិវត្តពណ៌នេះអនុរដ្ឋមន្ត្រីក្រសួងការពារជាតិវៀតណាមក៏បានជួបពិភាក្សាជាមួយរដ្ឋមន្ត្រីការពារជាតិកម្ពុជាលោកទៀបបាញ់នៅល្ងាចថ្ងៃទី21ខែធ្នូនេះដែរក្រៅពីនេះភាគីទាំងពីរក៏បានលើកឡើងផងដែរទាក់ទងទៅនឹងការបណ្ដុះបណ្ដាលធនធានមនុស្សកិច្ចសហប្រតិបត្តិការវិស័យយោធាកិច្ចសហប្រតិបត្តិការល្បាតលើដែនសមុទ្រកិច្ចសហប្រតិបត្តិការលើការការពារនៅព្រំដែនព្រមទាំងជំរុញនៅកិច្ចសហប្រតិបត្តិការលើវិស័យវប្បធម៌និងសេដ្ឋកិច្ចរវាងប្រទេសទាំង4រួមមានកម្ពុជាឡាវវៀតណាមនិងប្រទេសចិនអ្នកវិភាគឯករាជ្យលោកបណ្ឌិតឡាវមង្ហៃមានប្រសាសន៍ថាលោកហ៊ុនសែនកំពុងតែភ័យខ្លាចបាត់បង់អំណាចយ៉ាងខ្លាំងដូច្នេះហើយទើបលោកចាត់ការប្រើប្រាស់សិទ្ធិមនុស្សនិងលទ្ធិប្រជាធិបតេយ្យដើម្បីផ្លាស់ប្ដូររដ្ឋាភិបាលតាមរយៈសន្លឹកឆ្នោតនោះថាជាអំពើបដិវត្តពណ៌ទៅវិញហើយខំប្រឹងសហការជាមួយប្រទេសកុម្មុយនីសដូចជាចិននិងវៀតណាមជាដើមឥឡូវនេះគឺឃើញកាន់តែច្បាស់ហើយគឺយើងបានចាក់ចែងពីអតីតក្របខណ្ឌនិងគ្រឹះនៃរបបគ្រប់គ្រងប្រទេសយើងគឺលទ្ធិជាតិបតៃត្រីគូបាការគោរពសិទ្ធិមនុស្សនិងអនិច្ចរដ្ឋនៅក្នុងសង្គមសេរីឥឡូវនេះយើងកំពុងតែអនុវត្តនិច្ចរដ្ឋក្នុងតែសង្គមកុម្មុយនីសគឺយកច្បាប់ធ្វើជាឧបករណ៍អំណាចដើម្បីកំទេចអ្នកប្រឆាំងបាទចាសូវៀតពីដើមក៏ចឹងនៅវៀតណាមសព្វថ្ងៃក៏ចឹងតែចឹងតែគេមិនឲ្យឆ្លាក់មានឆ្លាការឯកទេសទេបាទចាព្រោះខ្មែរយើងក៏ចឹងដែរបន្ទាប់ពីគណៈបកប្រជាជនកម្ពុជាបាត់បង់សម្លេងយ៉ាងសន្ធឹកសន្ធាប់ទៅលើគណៈបកប្រឆាំងនិងប្រឈមការបាត់បង់អំណាចនោះលោកហ៊ុនសែនដែលកាន់អំណាចជាង3ទសវត្សរ៍មកហើយនេះបានប្រើនយោបាយចោទប្រកាន់តាមទំនឹងចិត្តទៅលើគណៈបកសង្គ្រោះជាតិក្រុមអង្គការសង្គមស៊ីវិលនិងប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យថាបានខុបខិតគ្នាធ្វើបដិវត្តពណ៌ដោយមានបំណងផ្ដួលរំលំរដ្ឋាភិបាលតាំងពីឆ្នាំ2013ក្រោមរូបភាពនៃការធ្វើបាតកម្មដោយមានសហរដ្ឋអាមេរិកនៅពីក្រោយបន្ទាប់មកនៅក្រៅការបោះឆ្នោតឃុំសង្កាត់ឆ្នាំ2017នេះលោកហ៊ុនសែនបានចាប់ផ្ដើមបង្ក្រាបយ៉ាងចាស់ដៃជាបន្តបន្ទាប់ដូចជាការចាប់លោកកឹមសុខាដាក់ពន្ធនាគារហើយប្តឹងរំលាយគណៈបក្សសង្គ្រោះជាតិបិទអង្គការសង្គមស៊ីវិលនិងប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យជាដើមទោះជាយ៉ាងណាក៏ដោយគណៈបក្សប្រឆាំងអង្គការសង្គមស៊ីវិលនិងសហគមន៍អន្តរជាតិបានបដិសេធចំពោះការចោទប្រកាន់និងបានថ្កោលទោសយ៉ាងខ្លាំងចំពោះចំណាត់ការរបស់រដ្ឋាភិបាលព្រោះពួកគេចាត់ទុកថាវាជាលេសកំចាត់សម្លេងក្រុមអ្នករិះគន់និងគណៈបក្សប្រឆាំងចោលនៅមុនការបោះឆ្នោតជាតិឆ្នាំ2018ក្នុងបំណងក្តោបក្តាប់អំណាចតទៅទៀត
สหรัฐอเมริกานั้นสหกรมอรบบันดาตอนกรรมเตลรัฐทับิบาลโลกคนแสนเชื่อบรรทบันทบลบบันดาลมองให้เลือกหลังทับประสันบารัฐทับิบาลประกันและที่ประเทศตะวันตกสลายไปหุบปะกรบฉบับนั้นสถิตมนุคือรัฐทับิบาลเตลชกเกิดเปรื่องปะระวัดป่อปลุกประเทศสลายขมิ้นฉบับนั้นอนุญาตเอาปรากองกำลังบังคับเลือกปะระวัดป้อนเอาหลายโอลคือมิ้นใต้ประเทศกุมนิปนอ ลูกทารัฐทับิบาลเตลแต่กรบรัฐทอมนุนฉบับเชียดกติกาสัญญาหนึ่งอนุสัญญาอันตรายเชียดนี่ได้บันทึกสกอตท่าจิตฉบับระบบคลุนตั้งแต่คะแนนนี้ดำเนินกับเอาเมียนปะระวัดปัวรัฐทับิบาลเตลทนีเอาเมียนนี่เตลรัฐตุลาการไอเกรดนั่งยุติธรรมสังคมเชียดามขยมต่างสารดาอาซิซารัยปิรัตเทนี วอชิงตันบาลูนในนิจตีนิตรีสโลปีเดลูนิโยรัฐมนตรีฮุนเซนสนาอัลประเทศเวียดนามช่วยประดอลปัวเดมิ้นหนึ่งใจยูรุเบลบอดพิพิซาวในการประยุทธ์ประชังปะเดวอดปัวดอการปิจิโนประเทศแตงปีก็กงปงบงการการสร้างซองมงกุลพรมแดนเนื้อแคดมดูลกิรีหนึ่งแคดดะละดะนงบิงเพื่อระบบเวียดนามจีนิตติดการปิจิโกกงปงก็สร้างซองเพลย์กรอบวัดพรมแดนมุ้ยเนื้อดับบอลในพองแดนดับใบอภิวัตเนื้อตามดับบอล ปรมแดนประปอนคุสนาระบบลูกหุ่นสายบานดอกทรงสมเดย์ระบบเนสไรกอยปิเซอนุประเทศเลขาธิการประธานอาเจนไตรในอัญโยโทจิตตัวตัวบรรทุกไกกาปรมแดนเอาดังทางการปิจิวิตนามบานบอบังกูลปรมแดนหรือบังกูลปรมแดนกูลบานจำนวนเจ็ดสับใบเพียร้อยหายระหุดมาตุลปีนี้เนสไรบรรทออทากาบอบังกูลปรมแดนบังปิงบันไทม์เตยบานสร้างซองจำนวนสายสับใบเพียร้อยหายเนสอลฮาสปีเพียร้อยทิศได้เพื่อกี้จังปี กบุงบรรทออการสร้างซองเนสไรบัญชีทับเพื่อกี้การปิจิวิตนามปีนี้กบุงแต่บงการสกรรมระเพียบโครงการสร้างซองมงกุลปรุมแดนเนื้อตามบรรดาแขกจอบปรุมแดนอย่างอ๋อหายสำหรับการบอบมงกุลปรุมแดนกูกูลวิงก็เตรียมบันจับเนื้อตามดับบอลคลาดพองได้ระหุ่นมาตัวปีนี้การเรียบจอบบอบมงกุลปรุมแดนระเวียงการปิจิวิตนามบานรู้จรวดจำนวนเชียงแปดสบูนเพียร้อยหายขนงจำนำปรุมแดนสรุป บัดกรมเมธวีกาบีกระไดเอาประเทียนคณะปะสงครูจิตลูกกำสุขาเนื้อไงตีมาเพย์มวยธนูนี้ฟื้นแปะฮิกาเหมือนโจรวมสาวนากาสืบสู้ขนมปุ้นธนีเกียตระแปลงพลงเตหายเนื้อไงตีมาเพย์ปีไขธนูสไอนี้กรมเมธวีก่อนนึ่งเหมือนโจรวมได้ดอยอาอางทากะอะไรนี้คือจีชันแตะตัวคลุ้นระบบกูลกระไดได้ปรับกรมโลกเมธวีเอาฟื้นแปะฮิกาลูกมินเรตมินสกเดริกา อัมพีปอดวินนี่ปีรัตินีวอชิงตันเมธวีระบาลูกกัมสขาคือลูกซอมสกุงเอาดังถ่ากราวปีบังกรอบเอาเมธวีทเวอร์แปะฮิกาลูกกัมสขาก่อนนั่งเหมือนทเวอร์กาชลอยตอบนามุ้ยจมวยจากกรอมเสือบสัวได้ลูกถ่าโกนกระไดระบาลูกบานปราประสิทธิมันชลอยตอบจมวยจากกรอมเสือบสัวต่างปีกาสะสัวเลือกตีปีกาปิดไงตีดับบุ้นไข่สนุโมกลูกเมธวีซอมสกุงแพลนถ่าโกนกระไดระบาลูกสนาสมเอาจากกรอม บางสาวนาการสืบสวนในขนมปาร์เวนสลาดมบงริสเทนิปนุ่มเป็นผู้ปนตันเอกีจีกันหลายบงเคียงมนุษย์เอาไอ้กาบบางสาวนาการสืบสวนในขนมปนตันเอกีก็มันตรมตรึงตามฉบับกรมประมตอนุเตมันเอาสะสวนในขนมเป็นตันเอกีแต่แต่งตรงตื่นอันนี้ก็เป็นชั้นเกี่ยวกับตามสอลแต่แล้วก็สนาสมเด็จตลาดการดังนั้นก็มีวิกาปีแต่ยังยุ่งกับเรื่องชั้นเกี่ยวกับตั้มให้ก็ยุ่งในปีนักเรื่องแบบบอกมีเตะที่ฉบับก็คือทางชั้นเกี่ยวกับตั้มเนี่ยตั้มก็ให้ก็มีวิจัยค่ะ การสู้ยังในขนมปังเล็กๆก็จะการเลือกสุดวัสดุจากต้นข้อจะให้ความเมตุวิจัยให้ท่าการสู้ยังในขนมปังเล็กๆก็จะการเลือกสุดวัสดุจากต้นข้อจะให้ความเมตุวิจัยให้ท่าการสู้ยังในขนมปังเล็กๆก็จะการเลือกสุดวัสดุจากต้นข้อจะให้ความเมตุวิจัยให้ท่าการสู้ยังในขนมปังเล็กๆก็จะการเลือกสุดวัสดุจากต้นข้อจะให้ความเมตุวิจัยให้ท่าการสู้ยังในขนมปังเล็กๆก็จะการเลือกสุดวัสดุจากต้นข้อจะให้ความเมตุวิจัยให้ท่าการสู้ยังในขนมปังเล็กๆก็จะการเลือกสุดวัสดุจากต้นข้อจะให้ความเมตุ
ចៅក្រមនេះមិនមានភស្តុតាងអ្វីផ្សេងក្រៅពីវីដេអូឃ្លីបពីបីនាទីដែលដាក់បន្ទុកកូនក្តីរបស់លោកនោះទេលោកមេធាវីសំសកុងប្រាប់ដែរថាតាមច្បាប់ ការសាកសួរជនសង្ស័យក្រៅបន្ទប់សាវនាការក្នុងបរិវេណសាលាចម្រេះក្តីអាចធ្វើបានលុះត្រាតែជនសង្ស័យមានសុខភាពមិនល្អឬគ្មានលទ្ធភាពធ្វើដំណើរទៅបន្ទប់សាវនាការក៏ប៉ុន្តែមេធាវីរូបនេះអះអាងថាលោកកឹមសុខាមានសុខភាពនិងលទ្ធភាពគ្រប់គ្រាន់ក្នុងការធ្វើដំណើរទៅបន្ទប់សាវនាការក្នុងសាលាចម្រេះក្តីនៅរាជធានីភ្នំពេញមេធាវីអង្គទៀតថា
ในเปย์กงกระดิ้ตระบันบาร์กาสะสู้ขนมปุ้นตะเนกีถือเอาสติเมทวีระบอกงกระดิ้ตระบันกัดบันทอยจึงในขนมซาบนาคาได้สร้างอนุรักษ์ปุ้นตะเนกีบันชัยครุบสกามาพิบนั่งไอกระสาระบอกเมทวีนั่งเมียนบ่มเปะกามราในเปย์เมทวีส่วนน้อมกงกระดิ้ได้ถือเอากาสำงัดระเวียงเมทวีนั่งกงกระดิ้บ้านบัดบองลูกกำสขาตระบันอัญญาโทรัฐทาพิบาล จับคลุนกาปีโยปรมลงอัตริศเชียนโจทไงตีใบไข่กัญญาหนึ่งเตยโยตะคุมคลุนบรรดาสันในปุนตะเนกีตะเปียงพลงในไงตีปมมวยไข่กัญญาในจอบประกันปีบอดละเมิดกบัดเจียดตามเมตราบุญรอยสายสบายในกรมปรมตวนกาคุมคลุนนี่กลายปีกรมครัวซาหนึ่งเมธวีจากกรมมันอาณาญาตอ้อยนนามเนี่ยอาโจสู่ศกตุกลูกกำสขาบ้านอุเตประเทศนิสัตปัญญวนกัมพูชีลูกเลงเซิงหงได้ประชังได้ขาด จมพูกาสำลับและที่ปิจิตทปไตในกัมพูชีตามระยะการรุมเลี้ยกณะปะปะชังโยธากาสำรัจเจตระบอลูกกำสขาได้ชบชลอยจมูกจากกรมครองปนตะเนกีท่าจะเรื่องตรำตรึลูกโยธาสกามาพิบจากกรมได้สัตกรมอำนาจระบอลุนยูรำตรหุนแสนแต่สู่ลูกกำสขาดอกปนตะเนกีคือจิกาอนุวัตบับเมียนสตังดาปีหนึ่งจิรุพิบกุมริมดอลูกกำสขาลูกมันต่อติดถ้าประตูใบจิลูกกำสขาชลอยหรือมันชลอย ก็เมียนบานกาไว้ได้เพราะถ้าการในลูกกำสขาตลาการนั่งมันเห็นทั่วไว้จังอ่ะบักเมียนกาบัญชีปีลุงยูรันไตรหุนแสนนุตี ลูกกำศข้าแต่ก็แต่สบายเจ็ดข้าก็ฉุกเฉาให้ก็โดยเฉพาะมันต้องจีจมลายเอ็กเซนเซนมาดอแต่ความนี่คือยังกระทาคือจีจมเบอร์มวยต่อเติมเติมมาก่อนให้แต่ถ้าก็มีสติเบอร์จีโปรอมแต่โดยเฉพาะจนเติมจอบเซนที่ได้ดูสิเนี่ยคือยุคใบข้าแต่ตลาดข้าเราจะน้อมก็แต่เติมเต้ามาช้าในกองทุนเป็นคือดำไปเอาจะกองเซนซูให้มาตามดิจิทัลมันกู้ตลาดข้าเออตามเช็ดให้ ตัวกวาดในขนมปุ้นตะเนกีฮะไม่โดยเฉพาะมีนซองมาปีอ่านวอดเออเนี่ยแต่เฮียนดิคนแบบทำแบบแต่โดยเฉพาะเนี่ยแต่เนี่ยดิเกอร์บายเซ็งเซ็งที่แบบเมธวีกาปีกได้เอาลูกกำสขาปรับท้ากรมเมธวีกับปวงปิจารณาท่าตาตรอยโจรุ่มหรือยังนาจมพัวสาวนาการในขนมปุ้นตะเนกีมาดองเตียดหรือลูกกำสขาได้ในตรอยทัวร์หลังในไงตีมาเพย์ปมบุญแค่ธนูนีบันทามปีนิเตียดเมธวีปรับท่า ลูกกำสขาบานปรับจากกรอมโดยหายถ่าลูกเมียนเอาไว้เช้าจมวยจากกรอมสืบสู้เตี้ยนโนเต้หายลูกกำสขาสนาสมเอาชบสู้น้อมลูกในขนมปุ้นตะเนกีตะแปงพลองเตี้ยนยมบาดเมียนรัฐอาซีสไรปีรัตนีวอชิงตัน บาดลูกในนิจตีเมตรีกาประกาศมันโจรวมจมวยใจกรอมสืบสวนนี่คือเฟอร์ลางในจำไงได้ใจกรอมสลาดดับบงรีจตีนีพนมปิงลูกตีรทีบานกำนัดยกไงตีมาเผยมุ้ยหนึ่งไงตีมาเผยปีทนุดับใบบ้านสาวนาคาสะสู่ลูกกำศขาบนโตในขนมปุ้นตะเนกีตระแปงพลงลูกเมธีบีแฮมสิจิตจีเมธีบีลูกกำศขาเมรูปขนมจำนาเมธีบีประใบเนี้ยเอาอาซีไรดังมุนีบันไตทากาเจ้าประกาศโคนกระได ระบอบโลกปีบอดละเมออกระดิจากกรมสืบสู้มันอาจบรรโตกาสะสู่ลูกกำศขาโดยเมียนกาโจรวมปีเมธีบีบานเตนี่ประยุงตามฉบับมูลเหตุสำคัญดาวกรมเมธีบีลูกกำศขาประกาศมันโจรวมจมวยใจกรมสืบสู้สลาดดับบงดับใบบรรโตสืบสู้ลูกกำศขาในขนมปูนตะเบียกีนี้โดยซากรมเมธีบี ปีบาทฟื้นดำเนินตัวจูบลูกกำศขาในตระเพียงพลงจอบรวมแดนเวียดนามเฮยหนึ่งเมียนไฮพอลเดตตีดกรมเมธีบีกอบานสนาสมเตอตุลาการจิจารดองดำใบอัลพลาปโดกาคุมคลุนลูกกำศขาปีปุ้นตะเนกีตระเพียงพลงหมกปุ้นตะเนกีขนมรีจิตินีพนมเป็งวิ้งแต่ตระบานตุลาการปฏิเสธมาดองเฮยมาดองตีดจากกรมสืบสู่สลาดดำบงรีจิตินีพนมเป็งดักนอมในลูกีรทีบานเตอบ้านสาวนาคาสะสู้ ลูกกำศขาจำนวนปีดองรุ่นบกหายปีบอดกับบอดจีดบาดเอเลนิกฉบับสมชอบสายตูรสัตเตอร์เมธีบีมือรูปขนมจำนาเมธีบีแตงประใบรูประบอลูกกำศขาคือลูกเมธีบีสมสุกุงดับใบบัญชีบันทายปีมูลหายได้กรมเมธีบีระบอลูกชุบสหการจมวยจากกรมขนมกาซัวจำลายลูกกำศขาในขนมปุ่นตะเนกีนี้บักฉบับสมจุบเรียบซัวลูกเมธีบีสมสุกุงบาด
บาดพิมานลือสกเดรียกาปิมุนมหาธามูลเฮดสำคัญจมบองสำคัญนั่นคือทาตีมวยปีบาดเพื่อดำนาพ้องหายตีปีตีนั่นกาดาสะซัวลูกกำศขาในขนมปูนตเนียกีนั่นคือทามันอายเอาเมทวีตุ่มเนตุ่มนองจมมวยนั่งโกนกระไดนั่งบานโดยสูตรเตะตากราบปีมูลเฮดตั้งปีนั่งเนียนมูลเฮดไอเตเตได้ แต่งลูกกำศขาจีบิเซลูกกำศขาบานปัดดาวหยุดบอลท่ามันเอาไอเมียนกาสะสวนในขนมปูนตเนียกีตะแปงพลงต่อตะปีนี้บาดจะตรงเป็นมันมีเตะที่ก็โดยจีสตบอกจนกระจายที่ดับกันตะขาคือกาวตีจะมาแต่งปีนี่คือยิงสังเกตเห็นท่า การที่เราจะมาอย่างปีนี่คือยิงสังเกตเห็นท่าการที่เราจะมาอย่างปีนี่คือยิงสังเกตเห็นท่าการที่เราจะมาอย่างปีนี่คือยิงสังเกตเห็นท่าการที่เราจะมาอย่างปีนี่คือยิงสังเกตเห็นท่าการที่เราจะมาอย่างปีนี่คือยิงสังเกตเห็นท่าการที่เราจะมาอย่างปีนี่คือยิงสังเกตเห็นท่าการที่เราจะมาอย่างปีนี่คือยิงสังเกตเห็นท่าการที่เราจะมาอย่างปีนี่คือยิงสังเกตเห็นท่าการที่เราจะมาอย่างปีนี่คือยิงสังเกตเห็นท่าการที่เราจะมาอย่างปีนี่คือยิงสังเกตเห็นท่าการที่เราจะมาอย่างปีนี่คือยิงสังเกตเห็นท่
ជាកន្លែងសម្រាប់សាក់សួររបស់ចៅក្រមសិបសួរក្នុងការទូតវិធីសាក់សួរទេទីមួយហើយទីពីរការសាក់សួរនៅក្នុងពលរដ្ឋនេះគឺជាការរំលោភសិទ្ធិតាមសម្ពោធចំពោះជនទៅចោតដែលនៅក្នុងការសាក់សួរនោះគឺប៉ះពាល់ទៅដល់នឹងប៉ះពាល់ដល់ផ្លូវចិត្តក៏ជាប្រវត្តិរំក៏ដូចជាបរិយាកាសនៃ ក្រៃតាក់ទូនោះបើយើងគិតទៅនឹងសាលាការរួមមានការខុសភេឆ្នាដែលថាទីនេះគឺជាកន្លែងដែលមានអនុរិយពលនីតិក៏ដូចជាមានជនជាប់ចោតជនជាប់ឃុំអីផ្សេងៗជិតនៅទីនោះបាទហើយចំណុចនេះគេដែលយើងសង្កេតឃើញដែរគឺសិទ្ធិរបស់ខាងនៃទីការអភិបាលបានកាត់បន្ថយដោយសារតែ ก็คือได้กรมเมดวีกาพีโจตัวรอดีเจที่อุตส่าห์ดีเจที่นั่งการยุบขีดมือกงได้ก็โดยที่ในขนมอันนี้เจที่มีการสะสมนั้นคืออันนี้คนนี้เกี่ยวกับการใช้เชยใช้เตียงเจ็งเจ็งโจ้ให้สมัยแต่อายุสาวบอมเมดวีนั้นก็ต้องการใช้ได้ให้คือถ้าการได้กรมเมดวีคือการทำอันนี้ได้ จะเป็นกองทัพนั่งมีแต่วิ่งมุ่งเตะสวนนั่งก็มันมีนาการมีมันมีการสำนักโดยจะติดบานเป็นอย่างขนมกรอบมีแต่ยุคสมัยของนายหมายถึงเราสำคัญมีเกี่ยวก็คือถ้าในปีแล้วปีแล้วจะกรอบสวนสมบัติคุ้มครูนอาดัมกันนะคะที่มาดอสอมนั่นคือจะกรอบสวนสำอางสำอางแทบไม่จอดค่ะเรียกว่าตุกจุนโดยจอดตุกจุนเอาไว้ตุก บอกตุกจุนหรือบางครั้งล้วนจำเราจะปรุงตลาดการคนได้เอาไปได้ยืมเงินจากสอบได้ในการสอบสวนอ่อนก็คือตลาดการมันตามอัตวัตรเลยถึงนัดในจากในบริการคุ้มครองตามที่คือจะต้องส่วนได้บานน้อมไอ้ตามกันราคาเหมาะการตลาดการเอาไปช่วยดิเตชีในการเสนอเองบัดขอบคุณจุ๊บปูกาบอสไรนี่ก็เป็นแต่เบอร์เซนเชีย ลูกมีทีวีเมื่อคืนทักโคชบับแบบหนึ่งให้สมมาดองจีปีดองหายนึงชุมบ้านเลยแต่จองประเจ้าทัตเตอร์กดปุกดเบียนไฮพอลเอดำใบโยกหมกสายบุ่มพลื้อเวงเตะทักกาได้เหมือนโปรมแต่สะสู้ลูกในไอตลาการนี่แบบยิ่งครั้งตรงมีทีวีดักเอียสมาสมแต่งหมอแต่งจอลหมอท้องแต่งเซจิลิขท้อง กรมเมดวีดีนสำอางไฮดีนมูลไฮดีโดยจีนเนี่ยแหละคำตามเปิดสปอตกรอนตอนใต้อะไรได้ยินเกิดขึ้นจากตัวนังกาชลายตอบก็บอกจากกรมสุดสุดที่จะเพื่อจีนหรือขัดจีนนั้นโดยมาค้างกรมเมดวีให้ผมเป็นเจ้าอภิมูลไฮดีมูลไฮดีนอมเอาจากกรมสุดสุดเพื่อจะสมัยทำมันอนุญาตเอาน้อมอดับต้นข้ามมาสู่ในโครงการก็คือ มันเป็นเจ้าอภิมูลให้ในการกรามเจ้าการมาสมรบกรมเมดวีแต่จำนวนนี้ให้ได้กรมเมดวีอยู่คือชาการ
ប្រព័ន្ធឃោសនារបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននឹងបានបញ្ជាក់ថាថ្ងៃនេះហើយនឹងថ្ងៃស្អែកនឹងមានការសាកសួរតើលោកមេធាវីថ្មីតបិតតែមិនចូលរួមក៏ដោយចុះតើមកទល់ពេលនេះតើដឹងប្រកាសទេថាប្រកាសជានមានការស៊ើបសួរមានការចូលទៅលោកគីរិទ្ធីនឹងបានចូលទៅស៊ើបសួរមែនដែរឬទេឬមួយក៏មិនទៅទេបន្ទាប់ពីលឺថាលោកកឹមសុខាបដិសេធហើយក្រុមមេធាវីមិនចូលរួមក៏ពួកគាត់នៅតែទៅដដែលទេមានដំណឹង ពិតទេមកដល់ពេលនេះលោកបាទតកតងទៅនឹងដំណើរធ្វើដំណើរការសុរមារបស់ចៅក្រមសិក្សាទៅដល់ទៅទាំងក្រុងដើម្បីសួរឯកឧត្តមកម្មការក្រុមគុំនីគានេះតាមព័ត៌មានជាមិនច្បាស់ការទេគឺចៅក្រមសិក្សាដោយមានកាឡាជាអមជាមួយនឹងបានទៅដល់ពន្ធនាគារទៅទាំងក្រុងនៅថ្ងៃនេះបាទហើយក៏មានការ ចូលទៅក្នុងពលគៀនឹងមានការបាក់សួរបណ្ដៃយើងអត់ដឹងច្បាស់ថាអាដាមកម្មវិការគាត់ចូលទទួលយកនៅពីទេពទីសាក់សួរឬក៏ឆ្លើយសំណួររបស់ចៅកម្មវិការនៅថ្ងៃនេះឬក៏អត់ទេប៉ុន្តែសម្រាប់ថ្ងៃស្អែកគឺក្រុមមេធាវីមិនបានដឹងច្បាស់ទេថាតើចៅកម្មវិការនៅតែទៅបន្តទៀតឬក៏ចៅកម្មវិការនឹងមិនទៅទៅទៅសួរអាដាមកម្មវិការនៅក្នុង ដល់ពលរដ្ឋទាំងក្នុងទីដែលថាទីដែលថាថ្ងៃនេះក្រុមមេធាវីការពារបានធ្វើកិច្ចការមិនចូលរួមក្នុងការទីទេសនាការសាកសួរហ្នឹងអញ្ចឹងចៅកម្មវិការអាចនឹងមិនទៅនៅថ្ងៃស្អែកហើយនឹងយើងនឹងមានការជជែកគ្នាទៀតចំពោះនីតិវិធីច្បាប់នៅថ្ងៃថ្ងៃក្រោយទៀតបាទ បាទសូមបកក្រោយបន្តិចនៅពេលដែលដឹងដំណឹងថាគេនឹងសាកសួរនៅថ្ងៃនេះហើយនៅថ្ងៃស្អែកនេះហើយនៅពេលដែលក្រុមមេធាវីធ្វើតាមផែនការរបស់លោកកឹមសុខាថានឹងធ្វើពាក្យការមិនចូលរួមនឹងបានជូនដំណឹងជាលាយលក្ខណ៍អក្សរទៅខាងចក្រមស៊ើបសួរដែរបាទយើងបានសរសេរខិតមួយលិខិតវិទ្យាសាស្ត្រមួយកាលពីថ្ងៃទី 19 ដែលបានលើកយកនៅចំណុចទាំងចំណុចប្រាំដែលដូចជាយើងបានយកត្រាប់ខាងលើអញ្ចឹងគឺជាចាក់ទៅទៅនឹងឆន្ទៈរបស់កូនក្តីចាក់ទៅនឹងបកព័ន្ធនឹងផ្លូវចិត្តឬក៏អារម្មណ៍ឬជាបរិយាកាសឬជាសុខភាពរបស់មេធាវីហ្នឹងប៉ុន្តែចាក់ទៅសួរក៏បានឆ្លើយតបមកក្រុមមេធាវីវិញ ក៏តាមលិខិតឆ្លើយតបនេះគឺចុះទៅថ្ងៃទី19ខែ9ប៉ុន្តែក្រុមមេធាវីទទួលបានថ្ងៃ20បាទហើយទៅក្នុងថ្ងៃ20នេះគឺចៅក្រមសិក្សាបានឆ្លើយតបមកក្រុមមេធាវីវិញគាត់ថាដោយមិនមានសំអាងថាមូលហេតុបានជាចៅក្រមសិក្សាច្រានចោលពាក្យសំរបស់ក្រុមមេធាវីការពារទេគាត់ថាមូលហេតុគាត់ចៅក្រមសិក្សាគាត់បញ្ជាក់ថាការដែលចៅក្រមសិក្សាមិន មិនចាំចោលការស្នើសុំរបស់ក្រុមវិទ្យាសាស្ត្រចាក់សពទៅសួរបានកំណត់ពេលសាក់សួរនៅថ្ងៃទី 21 និងទី 22រួចហើយកំណត់ហើយបាទអូខេអញ្ចឹងមកលោកដឹងច្បាស់ហើយថាពួកគាត់អញ្ជើញទៅដល់ទីតាំងនឹងមែនប៉ុន្តែសាក់សួរឬមិន បានសាកសួររឺមិនបាននោះលោកមិនដឹងទេហើយស្អែកក៏មិនដឹងថាតើគេនឹងទៅទៀតឬអត់ដែរទេប៉ុន្តែយើងនឹងតាមដានមើលហើយក្រុមការងារយើងខ្ញុំក៏សូមតាក់ទងលោកដែរដើម្បីឲ្យដឹងថាតើគេបានសាកសួរឬទេហើយតើលោកកឹមសុខានឹងបានឆ្លើយឬមួយក៏មិនឆ្លើយនឹងបែបណាមានការប្រទែងទៅទៅគ្នាបែបណាសំណួរចុងក្រោយរបស់ខ្ញុំលោកមេធាវីបើសិនជា បើសិនជាលោកកឹមសុខាហើយនឹងក្រុមមេធាវីធ្វើពាក្យការមិនចូលរួមក្នុងការស៊ើបសួររបស់ចៅក្រមនេះចៅក្រមស៊ើបសួរនេះតើគេអាចនឹងចោទប្រកាន់ពីបទអីទៀតដែរទេគេថាយើងបដិសេធសិទ្ធិរបស់ខ្លួនក្នុងការឆ្លើយតបហើយដើម្បីដាក់បន្ទុកបន្ថែមអីទៀតទេអាចចេញទៅច្រកនឹងទេលោកបាទបាទតកតងទៅនឹង និយាយទៅនឹងទឹកទឹកច្បាប់គឺតកតងទៅនឹង
ก็บอกจนเกิดเจ้าเกิดบอกจนเกิดเจ้าแต่คนนองริษณ์นั้นเป็นตัวมาตัวนี้คือจนเกิดเจ้าเติมเงินเติมเงินเสร็จไม่คือเสร็จสำคัญคือเสร็จมันเสร็จแต่ละที่ในที่นี้บางท่านเสร็จมันเอ็กซ์ไลท์จุดมุ่งหมายจะต้องมันเหมือนชนะจุดมุ่งหมายตลาดการว่าสัญญาไม่ทีเดียวรวมเนี่ยเราทำ แต่ที่เป็นเรื่องโดยรัฐธรรมนูญจะได้เชื่อฉบับสัตว์นุ่งอันตรายเชื่อเกี่ยวกับการเป็นยาเป็นสัตว์ตัวเราเป็นสัญญาใบให้สัตว์มีเชื่อคือมองว่าการจับประกันและน้องบอกดูอุปกรณ์นี้คือจุดต่อจอดจำคือจะมีในตัวนี้นะครับสัตว์ตัวบางในตัวนี้ไปฉบับให้แต่ที่คือจำใบนั่นคือจะเป็นมีตัวนี้อ้อมอ้อมสายคาด ไอ้มุ่งหนึ่งตัวสุดท้ายจะจุนเตจ้าคือตลาดค้าแต่ปรับองค์พิเศษจะเรียนมีตัววิสเรียนมีตัวไปปรับประเทศที่จุนเตจ้าบ้านสมรักษ์ค้าก็ชื่อคือยมมีตัววิไอ้มีตัววินั้นมันเรียนว่าเรียนตัวเป็นตัวจุดหลายคือจะทำตัวสู้มันอายกลัวแต่จุนเตจ้าไอ้มันเรียนมีตัววิปัจจุบันนะ จะทำตัวสู้จนจะจับเอามันเรียนเรียนวิคือจิการลบสุดมวยอันสุดอันสุดสุดบอกสุดจะจับต่อบ้านออกคนปัญหาอาการแดดอันวัดตามฉบับเอาไว้ได้ใจในฉบับเซ็งปัญหาเป็นลมเมื่อยืนคืนทักการแดดอันวัดคืออับสังตะวันหายยืนหนึ่งตามดานต่อติดบัดเขียนบัดซูมออกคนลูกมีทวีซ้ำสกุลแต่ทำในบัดบ้านออกคนมา บรรลุในเรื่องกัญญาจิตติเมตรัยสละอุตโตนังบาลสาวนาคาจุ่มนมจุ่มเรียหรือบันดังสมในกลายคมจีบันดาอสันระบบอัตตะเนรีกาปอดเบียนอาจีสไรปีรูปเนื้อไงองค์เกียรติมาเผยประมวยเนื้อดามสัปดาคราวนี้ลูกเมธีวีกายวันนี้ได้จิเมธีวีกาปีกระไดลูกอุ่นชนหนึ่งลูกยิงสถิรันเอาอาจีสไรดังทากูนดังทาลูกหนึ่งกูนกระไดระบบลูกบานตัวตัวในกาเกาะนิรุธเฮยลูกเป็นเจ้า ทากูนกระไดแตงปีระบบโลกหนึ่งเมียนวัตเมียนเนื้อไงสาวนาคาคือเนื้อไงองค์เกียรติมาเผยประมวยนี่จิมวยที่นี่ได้ใจกรอมสืบสู่สลาดดำบงรีจิตินีพนมเพ็งก็บานก็หาโกนกระไดแตงปีระบบโลกเติร์สะสู่บันแทมเนื้อไงจันสัปดาคราวนี้ได้ลูกมิตรดีก็บานไอ้ดังได้ทาใจกรอมสืบสู่สลาดดำบงรีจิตินีพนมเพ็งบานสำไรประกุลโมโตจำนวนใบเครื่องเอาโกนกระไดระบบโลกวิ่งกา ปิดไงองค์เกียรติดับประมุ่นกันลองเต็มนี่ก็ปัญไตลูกเหมือนตอนบานจะตัวโมโตแต่งดูเตะโหดมาดอดไงนี่โดยซาแต่คางสมัติเก็กบานปรับลูกท้าเอารุ่งจำเรียนกายโยโปรมปีสนองการนกบาลกรงพนมเป็นจิมมุนตืบอายจะตัวโยบานจมพูปฐพเซนติดรูมินคอมพิวเตอร์ตูรศัพท์ กล้ามรานึ่งสัมผีระมวยจำนวนเตี้ยใจกรอมเหมือนตอนสำไรประกุลออยเต้โดยเลือกมูลหายทาสัมผีระทั้งลูกกลมปุงทัดขนงการสืบองเกตก็ปัญไตลูกเมธีดีบัญญัติทาลูกมันอยู่สอบจมพัวมูลหายนิเต้ให้ลูกหนึ่งดะเปียสนาสมเอาประกุลสัมผีระแต่งอนุมาดองเตี้ยในเปลือกขังมุก บาดเนื้อไงประควาตีมาเผยมวยนี่ลูกเมธีวีก็บานถือจูบโกนกระไดแตงปีระบบโลกในปุ่นตะเนียกี้ดำใบจุ่มเรียบจูนปอดเมียนแตงอ่อนนี่หายโปร่งแตงซูสกตุกโกนกระไดลูกพองได้ลูกไอ้ดังบรรดาทาสกภีบลูกอุ่นเช่นเนื้อแต่เมียนปัญหาชื่อเพนเนกเนื้อประดาสายจำในลูกยิงสถิรันก็มีนจุ่มมือประดาสายบันเต็กบันตุยได้อัตตะในโยปอดเมียนอาซีสไรตระบาลดำนางอายกาออมตะลาดำบงเรียจิตินีพรุ่งปิง เจ้าประกันปีบอดลุยผลัดปอดเมียนบรรจุนมกราธินีวอชิงตันตามเนตราบูนรอยสายสปรัมในกรอมปรุมตอนเนตึงปีอาจประชมมกจอบปุนตเนียเกียปีปรัมปีเติดดับปรัมชนำเนตฉบับหนึ่งองค์การอันตรายจิตอาอังทากาวเจ้าประกันหรืออัตตะเนรีกาปอดเมียนอาซีสไรจิตกาเจ้าประกันเมียนมูลฐานหนึ่งอาจุติทอมกตุลหนึ่งไงตีมาเผยมวยไข่ธนูนี้คือโจดอดไงตีสามสปรัมใบเฮยได้ตัวลากา บาลูในนิ่งปีนี้กรมปวงสระบิชูอาซีสไรปไซเจนปิโรธินีวอชิงตันในสหรัฐอเมริกคณะกรรมการจิตอริยจอมกาบอชนาทโกโจบอประกาศจิตไม่เตียนเนื้อไงตีมาเผยมวยแค่ธนูนี้ถ้ากาบอชนาทจิรุตังดำนางรีนิติการตีประมวยหนึ่งเฟื่องลางตามการกรุงตุกเนื้อไงอัตติตีมาเผยประมวลแค่กะกระดาชนำตีปอนดับประใบขังมุกดาวปุ่มมีนอุปสรรคอวัยลอยประกรรมนี้เฟื่องลางกราวิสากุมอันตรายจิตประมีน
ដោយសារតែបកប្រឆាំងមិនបានចូលរួមការបោះឆ្នោតលិខិតបំភ្លឺរបស់គូជបបញ្ជាក់ថានៅក្នុងច្បាប់ស្តីពីការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រគ្មានមាត្រាណាមួយដែលចែងថាការបោះឆ្នោតនេះត្រូវតែមានការចូលរួមពីគណៈបកប្រឆាំងហើយបើគ្មានការចូលរួមការបោះឆ្នោតនឹងមិនមានលក្ខណៈស្របច្បាប់នោះឡើយគូជបគឺជាស្ថាប័នកម្ពុជារបស់ជាតិនិងប្រជាជនកម្ពុជាមិនមែនជារបស់គណៈបកណាឬរបស់នរណាម្នាក់ឡើយគូជបប្រកាន់ខ្ជាប់នូវគោលការណ
ដែលមានការគាំទ្រជាង40%ភាគរយហើយថាការបោះឆ្នោតប្រព្រឹត្តទៅដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌ក៏ប៉ុន្តែជំហរនិងចំណាត់ការរបស់គជបនេះត្រូវបានមតិជាតិអង្គការក្រៅរដ្ឋាភិបាលនិងសហគមន៍អន្តរជាតិថ្កោលទោសយ៉ាងខ្លាំងនិងចោទប្រកាន់ថាធ្វើឡើងតាមតែការបញ្ជារបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក្រោយពេលដែលគណៈបក្សសង្គ្រោះជាតិត្រូវបានរំលាយមិនតែប៉ុណ្ណោះសហរដ្ឋអាមេរិកសហភាពអឺរ៉ុបបានដកសេចក្តី
ในทีในบริเกล้าเรศาจมโฮมันจะเจงปีพเทียไล่ตัวใบจิปุกวาดประชมมุกหนึ่งอำเภอหังสาปีกรมอาญาโทษในไงพดอาวสานเวียดอย่างนากอดาวจ่อขณะในไงอาวสานเวียดขัดเจนหมดดอลกรมสตรีในขนงสหกุมจับดามเล่นเฮียนเจงปีพเทียเตอร์ประกอบระบอโรคสีหายดำใบในพเทีย การปีแต่สมบัติในระบบปู่กอดบาดหลุแวนสุเมตนินสกเดริกาอัมพีปอดเมียนนี่ปีรัฐนีวอชิงตัน ปอลรอดเมนจุมลูกได้ทลีในบริเกล้าปรับถ่าจับปิดไทยในต่อเติร์ดอกกลอยไทยออกซานอเวียดปู่กอดหนึ่งในขนมเตียรหดดัมเบิลกาเปียเตียปลุกคลายอย่างงาทอมอกมเตจเจ้าเตียนปอลรอดเมนจุมลูกได้ทลีในบริเกล้าในไซซ้อมสมาลีอาอังถ่าเนี่ยเมนจุมลูกเตียงลำมวยกรัวซาดันในซอล ปัญญาต่อสู้ดัชชีวัตดัมเบิลกาเปียเตียสมบัติเนสไรทาปรอดเมนจำโดดไดทลีในบริเกล้ามันพร้อมตัวโยโกลการบอสลากรงพนมเป็งได้กำหัดเอาปรอดจะเจนปีเตียเตอร์รูนเอไอพูมันดงคันแซนซอกจีกรงพนมเป็งหนึ่งลุยใบปอนดอลลาร์นุตี ไอ้ตัวใดมันเพิ่งมาละมันเต้นมันพูดคำกรุบขายเพื่อเป็นแบบโมโหให้เราไม่รู้จะเป็นอะไรใครว่าจะตายบ้างก็มาชื่อตายเรื่องปีศาจนั่นอุติฮาทาติดจับไอ้ยังนั่นยังว่าจะเรื่องโกงไม่ใช่หรือยังจะแต่บ้านเสียเรื่องอะไรอีกแล้วหรือบ้านปู่ยังไม่จะตัวยาบานพวกใครจะยากว่ามันไม่เรื่องอะไรอีกแล้วให้ดาวเปลี่ยนก็เอาปู่ยังไปคุมแล้วให้จะเอาไอ้ตอนได้เป็นจังปู่ยังมันอ่ะจังปู่ยังกระเตะ ตัวการรับสมัยมวยต้นอภิบาลรองฤทธินีพนมเป็งลูกเมียนจันยาดาการปิดไทยตีประบายคายธนูบานเจนสิกระไดจูนดำนังกับน็อตระยะเปลจงกร้อยในการตัวตัวดอสไรสำนองโกนโยบายจูนประเจี๊ยบรอดแดนในแซซอลขนงสหกุมบริเกล้าดอยตุกระยะเปลปีจับดาคือทรัมปิดไทยตีมาเผยปีคายธนูให้ทาปัวรอดได้มันตอนตัวตัวยกสำนองปิกรมพ้นเตยเตยตัวตัวยกสำนองเจียกำหัด พอปิดไทยตีมาเผยปีขายธนูอัญญาทอร์ได้ทีนี้พนมเป็งปรมเมียนอนุวัตวิทยานการรัฐบาลหนึ่งปราบปรายยุนการตุลาการได้มันตัวตัวเขาเตยจำปูกาบัดบังพอประโยชน์หนึ่งแทนแตงบรรชุบรอการดอสไรสำนองได้อัญญาทอร์กรงพนมเป็งจัดตกทาปวดรอดอย่างลุกบอบบังซึดขนงการตัวตัวยกสำนองโกนโยบายระบอกขลุ่น รีไอสหกุมเบียนจำโลกได้ทลีเวงหายตรงเวอร์สลากรองทาจิกาสำหรับโปรดไกรกรอได้จิมจะได้หายปัจจุบันมจะได้จังนุกของปวงประชมมกจีวเพียบตีตัวกรอได้สามจะได้คละและครวนรู้ในตามสัญญาเตะเกหนึ่งในกรามจนดาเกียได้แนคละประกอบมกระบอเรเอจายใบตะกุนหรือซีชนูบาวคาจิตดำดำใบยกลอยกดกงเกาหน่อยบานเตอร์สลาเรียน ตำนวดได้ทลีในสหกรมบริเกล้านี้บานอ้อบรรลัยจับปิดชนามปีปอนใบหมอกคือกลายเป็นแหล่กรมพลทานอิมัยแต่ตัวบานสัมปเตียนได้สังกมกเกตในสหกรมบริเกล้าดำใบอภิวัตภายในปีในจิกรรม
ตามกฎสัญญากรมหุ้นนี้ត្រូវទទួលខុសត្រូវសាងសង់លំនៅឋានចំនួន10អគារនៅលើដីទីតាំងនោះសម្រាប់ពលរដ្ឋជិត1800គ្រួសាររស់នៅប៉ុន្តែនៅឆ្នាំ2010ក្រុមហ៊ុននេះសង់បានតែ8អគារប៉ុណ្ណោះជាហេតុនាំឲ្យពលរដ្ឋចំនួន380គ្រួសារពុំទទួលបានសំណងត្រឹមត្រូវ កាលពីឆ្នាំ2012ផ្ទះសំបែងនិងទ្រព្យសម្បត្តិរបស់ពលរដ្ឋទាំង380គ្រួសារដែលមិនព្រមចាកចេញត្រូវបានបំផ្លិចបំផ្លាញអស់ទំនាស់ដីធ្លីនៅបរិយាកាលនេះកាន់តែខ្លាំងឡើងៗបន្តរហូតដល់ឆ្នាំ2019ទើបមានការពិភាក្សាជាច្រើនលើកជាច្រើនសារវាងប្រជាពលរដ្ឋរងគ្រោះរាប់រយគ្រួសារនិងសាលាក្រុងបន្ទាប់មកពលរដ្ឋទាំងនោះភាគច្រើនសុខចិត្តទទួលយកសំណងជាថ្នូវនឹងការចាកចេញប៉ុន្តែក្នុងនោះ ក៏មានពលរដ្ឋចំនួន11គ្រួសារទៅបន្តរស់នៅក្នុងអាគារមួយជិតលំនៅឋានរបស់ខ្លួនរងចាំសំណងសមរម្យនៅក្នុងអំឡុងពេលអសានវិទ្ធពីថ្ងៃទី8ដល់ថ្ងៃទី22ធ្នូក្រុមសហគមន៍បរិយាកាលបានលើកគ្នាទៅតវ៉ានៅមុខសាលារដ្ឋធានីភ្នំពេញម្ដងកាលពីថ្ងៃទី15ធ្នូនិងម្ដងទៀតនៅមុខភូមិគ្រឹះរបស់ម្ចាស់ក្រុមហ៊ុនផានអ៊ីម៉ិចគឺអ្នកស្រីសុយសុផានកាលពីថ្ងៃទី9ធ្នូ ដើម្បីទាមទាររកដំណោះស្រាយនិងប្រឆាំងអសានវិទ្ធរបស់អាជ្ញាធរនៅភ្នំពេញប៉ុន្តែការតវ៉ានោះមិនទទួលបានដំណោះស្រាយបែបណានោះទេក្រុមអង្គការសង្គមស៊ីវិលចំនួន31អំពាវនាវឲ្យអាជ្ញាធររាជធានីភ្នំពេញផ្ដល់សំណងសមរម្យជូនប្រជាពលរដ្ឋនៅបរិយាកាលដែលនៅសេសសល់ចំនួន11គ្រួសារជាថ្នូវនឹងការចាកចេញពីលំនៅឋានរបស់ពួកគាត់សេចក្តីថ្លែងការណ៍ចុះការពីថ្ងៃទី20ខែធ្នូ ក្រុមអង្គការសង្គមស៊ីវិលបានសម្ដែងក្តីបារម្ភក្រោយពេលដែលសាលាក្រុងបានដាក់អសានវិទ្ធបង្ខំឲ្យពលរដ្ឋជាង10គ្រួសារនោះត្រូវយល់ព្រមទទួលយកសំណងនៅត្រឹមថ្ងៃទី22ខែធ្នូឆ្នាំ2017នេះអ្នកសម្របសម្រួលកំណែតម្រង់ដីធ្លីនៃមជ្ឈមណ្ឌលសិទ្ធិមនុស្សកម្ពុជាលោកវ៉ាន់សុផាតមើលឃើញថាសាលាក្រុងភ្នំពេញបានព្យាយាមដោះស្រាយបញ្ហាចំនួនដីធ្លីនៅបរិយាកាលបានល្អចាប់ពីជាង90%មកសល់ត្រឹម10%ពលគឺតាំងពីចំន
ดูชนะสลากรองกูแต่รกวิธีจอจากเนี้ดังใบรกดำนอสลายอ้อยบานละอ้อบันทามเตียดจีเวียงกาปลาอำเภอหังสา ที่อะไรแต่เพียงสังเกตเมื่อเมาเนี่ยแต่ตัวสำคัญที่สำคัญของตัวนี้คือเรื่องสลาดิทนิพนธ์นั่นเกี่ยวกับอะไรกรมหงส์นั่นที่ถ้าอยากไปตัวเลือกในสลาดิทนิพนธ์นั่นค่ะตัวจอจานมีก้อนอัดตับใส่อย่างไรอย่างนั้นวิจิตรกระจับไปกระบอกสลาดิทนิพนธ์มันยืดจำนวนของคนก็ต่อไปสหกรมรองกลัวได้ทลีในบริการละอ้างท่าปวดกอดกรงนั่งเทวีนัดตามสถานทูต ประสันบาการเตรียมเตียรบอกปุกกอดในสลากกรงพนมเป็งหนึ่งมุกภูมิกลืนนักสไลซอยสุพานมนตรบาลอัญญาทอดอสไลอ่อยขยมบาทแวนสมเมตอาซีสไลปีรอทนีวอชิงตัน บาลูนี่นิจตีเมตรีมนตรีองค์การสังคมซีเวลหนึ่งประชีสหกุมพัดดักญาดักบันดังดักเพียพัดดังบริหารเตอร์ตลาการบันทานทิศเตะตวงหนึ่งบอดละเมอปริชื่อหนึ่งทุนทีนทวามจีดหนึ่งแคดรัตนกิรีการประกันจมัวบาดดีคือบรรทออภิปุกวัดบานโจลตึกบุญพลือจีบรรทออบรรทออในสลาดดับบงแคดเตะตวงหนึ่งบันดังบริหารได้ปุกวัดบานพัดดังประชังหนึ่งอัญญาโทมูลฐานหนึ่งอัญญาโทธนาแคดได้บานบันได้บันดาวอ่อยเมียนบอดละเมอปริชื่อการ แล้วขนมแดนสมัติเกียรติบอกล้วนหายเหมือนบานจัดการทุบสกัดบอดระเบิดอย่างลูกอ่อยมีนประสิทธิภาพลูกตินจากการยาเรียกาอันตีเรื่องนี้องค์การสังคมเซเวลังปลอดสังเกตตามเพจติดตำปูนในคารบนาเกรีรุ่งปังถ่าตลาการในจัดการเลือบันดังระบบปุกกอดดาวตั้งประชังอัญญาโทโมลทานเนื้ออัญญาโทไข่แต่ตรงในเรื่องบอดระเบิดไปเชื้อประกอบระเพียบกลมกลืนหนึ่งจะได้ถ่อ ดัมเบิลเดซากาเปียดัมบอลไพรเชอร์ดัลเนซัสซอลสำหรับโคนใจจำนวนกล้วยหนึ่งการปราบปรามทนเทียนไพรเชอร์ประกอบโดยในรอนทราเพียบการเลือกหลังนี้บรรทออภิเพียกีดัมบันดังดารูมิ้นมันตรายองเกจจันกปุ้งในสมาคมอาทฮอกลูกแปนโบนาดัมนางองการกาเปียทนเทียนทอมจิตหนึ่งโปรรัฐพรมบุญเนปเซนจิตบรรจุบัมพลีเชียบรรทออบรรทออหรือบรรดังบริหารระบบปกติประชังหนึ่งกรมัญญาโทคายรัตนกิรีและปกติอาอังคาเมียนจอบแปะปอนดัมบอลละเมอไพรเชอร์ มันก็ยังเกิดจนกระปุกในสมาคมอาทฮอกลูกแปนโบนาดาวเติบโจครูนไปบุญเพลินในสลาดนำมงคลในทั้งไอตีมาภัยมวยธนูสำแดงสดแทนในยมถ่าตลาการนั่งดำเนินการเรื่องกระไรนี้สลาดตามในเตวิธีดำใบสบายเราจะได้ท้อเพราะดำเนินอายกาบานาฮังปราบโลกถ่าบันดังระบอบโลกหนึ่งกล้องประเกียบปลอดเมียนเพียบกลมไตรสลาดตามจับบัฟให้ดำเนินอายกาจับอารมณ์จ้านเลยการในนี้โลกอาหังทางดำเนินอายกาแค่ดอกนาทีรีจังอ้อยปลอดโจรมดาเปียบดังบริหารบานการแต่จันดำใบโจรมทบสกัดบอลเมอร์ไพรเชอร์ในขนม
នេះជាករណីធនធានវត្តដែលធ្វើឲ្យបាត់បង់ធនធានធម្មជាតិច្រើនឬមិនខំថាស្ថាប័នអង្គការនឹងចាត់ការឬមិនដើម្បីចូលរួមយ៉ាងណាដើម្បីទប់ស្កាត់ការបាត់បង់ព្រៃឈើបន្តទៅទៀតតាំងពីនៅខែកញ្ញាមកលោកសមអយចំជួយធ្វើយ៉ាងម៉េចបានបង្កអរហាងបានជឿនដើម្បីជាវិធានការតាមផ្លូវច្បាប់មួយជួយចំណែកមួយក្នុងការទប់ស្កាត់បាត់ល្មើសដើម្បីឲ្យមន្ត្រីក្របខ័ណ្ឌយុត្តិធម៌ទទួលខុសត្រូវតាមទួនាទីរបស់ខ្លួនក្នុងការទប់ស្
ขนมมนองอาญาโทจัดกาตามสมัติกิจระบบคลุ้นเราสลับตามฉบับบานกำหนดบุคคลกรุบรูปเพียงองค์การบรรเทาภิบาลองค์การรอดหรือรอดบอร์เตเนียนี้สักสังจะไอทเวบันดังบริหารบานจังอ้อหายกรมประมตอนมิตราปรามรอยมาเพย์ประมุ่นใจถ่าโรบกุลนาดาบันดังที่บันอกรดดัลไอหนึ่งมังกา หรือบรรทอยอันอพยพระบบบอลละเมอบานหายมันตั้งบริหารดอลอาญาโทตลากาหรืออาญาโทเมียนสมัติกิจเสียงเตี้ยนึ่งเทรบรำเจ็ดโจดาปอนเทเนเกียปีมวยไทยแต่มวยฉน้ำนึ่งปีในเจียประปีมวยไซน์แต่ปีเรียนเรียว องค์การสังคมสิบเอ็ดหนึ่งปรับการไปขายกระดาษชั้นนำไปปอนอัปรมปีบรรจุรวมคณิตศาสตร์เปียบรังบริหารมวยฉมักเติร์สสถาบันอายการออมสลาดนบงไข่พร้อมแจ้งจำลองจูนรับมติกระทรวงยุติธรรมหลวงองค์วงวัฒนานักแก้วปริญญาออมสลาดโถดำใบสนาสมจุยอันตรากรมประชังหนึ่งบกโกลจำนวนปรับปีรูปดำเนินจูนตรีจับปีอาญาโถภูมิคมสลักรถดอลประเทศมติปาริธานไข่รวมแจ้งอนุประเทศดานจำรสัตว์ไพรลมผาดปีบัดแปะปอนอันกรุจำปูบอลละเมอไพรเชอ มันตุ๊บสกัดบอลละเมอกับเรียนหนึ่งชูชายใดไพรหนึ่งบอลละเมอกับรมลมดามเชอประนัดเจ็บบัดอกรัดมันตอนไปวิเลียดาวต้าลานในขนมดำบอลไพรสะกลมพรมสมุทรกร้อมคมเสด้าหนึ่งด้านจำรสัตว์ไพรลมพัดครองขาดรัตนกิรี ประเทศพรตพมสมดกรามอาอังในขนมเปียบดังถ่ากาไปจองคายมิโทนากรลองเต๋อปุกก้อนเมนคเนสามสำเนะบรรจอตะลบาดไพรนั่งเป็นอัตไพรสหกรมหนึ่งไพรดานชมรสัตว์สลองลมพัดขาดอรัตนกิรีให้กบาลประแตกเขินดับบอลไพรเชยเชียงพรำใบระหิตาไกลบ้านจนละเมอมันสกอลตะสัญญาณนอมคเนกับรุเรียนตรีนโฮมปอนยกใบถวยกรรมสัตว์ ปวดรัดอาหารบรรทออทาประเทศสหกรมหนึ่งอาญาโทเปียปอนมีอนุประเทศโพเมโพเมคมหนึ่งเมปอดาเชี่ยมันไตรมูลฐานมันบานยกจัดตกดาตาเปียไพรเชอร์ตีใต้ใบเชี่ยบรรดาบรรดอยอ้อยเมนบอลละเมอกับเรียนใดไพรในดับบอลระบบคลุ้นอ๋อจิจารันสังทัศน์สังทอบเลือกปีนิกเตี้ยกรมอาญาโทใบจะจอดไพรเชอร์ปวดเชี่ยเนียกาเปียไพรเชอร์ทางบ้านกับอมพลายไพรสหกรมหนึ่งไพรดานจำรสัตว์ไทม์เกียร์ปวดรัดจนเชี่ยดามเพียรติจมปุ่นหนึ่งเชี่ยดามบรรดังมะเนี่ยคือโล
ประกาศสาธารณรัฐบาลรัฐหนึ่งจิตติอาศัยพอลรัฐบาลประชาธิปไตยพรรคขนงสหกรมร่วมการกับมังพลายหนึ่งกับตระเตรียมยกใดถวยจักรกรรมสิทธิไอจนตะวิ่งโลกบรมธาบัสนเชียสกรรมเพียบนี้มันตบสกัดบานเต็นุกระไดอันตรายหนึ่งการเมียนล้างจะปวดปวดรัฐดารุ่นในปังปายแต่เลยไพรเชอร์หนึ่งทนเทียนทอมเชียร์ขนงไพรสหกรม เมื่อเกิดปรากฏนั่งเรียนจำโฮได้คาดละม้อเสียแสดงนึงจ้องไอ้บานจับใจจ้องไอ้บานใดนึงกรมออยเกี่ยวกับเรียนต่อสู้ต่อว่าต่อดอยกระตาสมริดมองหมอเมียนโดนทอยได้บอกเลยตีตัวเห็นเลยคลาคลาแน่ไตรนึงเดี๋ยวบอลชนุนต่อสู้ได้กี่ยอดติดได้บอกเพื่อที่ดามันดังเราจีกรมองการสังคมสื่อเวลังปวดสนมปอไอ้กลากาปรำเจ็ดโตตามพลอยจับจับปุ๊บชนประพฤติมันไตรเปียป่อนดาร่านครูบอลละเมอไตรเชอร์ หนึ่งทุบสกัดบอลละเมอกระเพรเชอร์ในดมบอลนักลูนตัวเขาเตยมันบานตอนไปวิเลียพร้อมแจงซองดามันดังรับพเวนีจำนวนมาไพเลียนเรียลจะบักไพเชอร์หนึ่งจะบักสไลปีดมบอลกาเปียทอมเชียกกำนัฐากากอฮรกเรียนไพรชกาดหนึ่งชูชายได้ไพรดมใบยอกถวยจักรมาสักคือจะบอลละเมอกระดาจนประพฤติบอลละเมอหนึ่งเตยบรมเตียโตดับปนเนกีปีพรำจะดับฉน้ำหนึ่งโตปีในจะประปีดับเลียนเรียลเตยมรอยหาสับเลียนเรียลจำนายมันไพรเปียปอนนาดามีนการถวยประหัก ว่าการปรองประหยัดหรือมันกระตุ้นตามบัตรปัญญาในฉบับนี้เราจะตรวจตระหนักการค้างไว้ในรัฐบาลหรือนั่งไรจ่าประกันจะปลดล็อกการให้เบอร์มันไรทั้งนุ๊กซ่อมกำหนดหนึ่งแนวประพฤติบัตรละเมิดหรือช่วยสำรวจรอการประพฤติบัตรละเมิดนี้พวกเกย์ก็ไรประจำเจตโตโดยจนประพฤติได้ขยำตินสักการะอาศิสไรพิรอดเฮนีวอชิงตัน บาลูนินกัญญาจิตติเมตรีกระทรวงสุขาภิบาลบัญชีกรมหุ่นจำนวนปีสหการประมูลผลิตภัณฑ์มาใส่ตึกดอกกูได้มีชุมพลใบนวมโจลปีประเทศบารังจำนวนใบประเภทให้ได้เตรียมเกี่ยวคืนทามีนตุกเมรุกให้กลุ่มปุ้งจราจรในลูตีปสากัมพูชีนิยมพัฒน์อสัตจำในอาหารปาริคาเป็ดหนึ่งเครื่องสำอางในกระทรวงสุขาภิบาลในไงตีมาเผยทนุบานเจงสกัดได้ประกาศปวดมีนมวยทาตึกดอก
ពីកូដអេសអែលមានឆ្លងមេរោគឈ្មោះសាម៉ូណេឡាក្នុងខ្សែចង្វាក់ផលិតកម្មដែលបង្កឲ្យមានគ្រោះថ្នាក់ដល់សុខភាពអ្នកប្រើប្រាស់ចំពោះទារកកុមារតូចៗស្ត្រីមានផ្ទៃពោះនិងស្ត្រីកំពុងបំបៅដោះកូនការប្រកាសនេះគឺក្រសួងបានទទួលដំណឹងពីបណ្ដាញអាជ្ញាធរសវត្ថិភាពចំណីអាហារអន្តរជាតិនិងរោងចក្រឈ្មោះ លាក់តាលីសអង់ទេណាសិនណាលផលិតផលទាំងនេះត្រូវបាននាំចូលមកកម្ពុជាដោយក្រុមហ៊ុនពីរគឺក្រុមហ៊ុនឈ្មោះអង្គរដាវ៉ាន់និងក្រុមហ៊ុនមួយទៀតឈ្មោះក្រុមហ៊ុនមេដិក បាទលោកនាងជាទីមេត្រីអាយកៈរាជទូតជប៉ុននិងប្រមុខការទូតកម្ពុជាបានចុះហត្ថលេខាលើលិខិតបដូសារនិងកំណត់ហេតុនៃការសិក្សាស្ដីពីហិរញ្ញប្បទានឥតសំណងរបស់ជប៉ុនមានទឹកប្រាក់ប្រមាណ 28,000,000 ដុល្លារអាមេរិកដល់ប្រទេសកម្ពុជានិងប្រទេសជប៉ុនលោកវ៉ាន់សូមីតមានសេចក្តីរាយការណ៍មួយទៀតអំពីព័ត៌មាននេះជប៉ុនផ្ដល់ជំនួយឥតសំណងជិត 29,000,000 ដុល្លារអាមេរិកដល់ប្រទេសកម្ពុជាពិធីចុះហត្ថលេខាផ្ដល់ជំនួយឥតសំណងនេះធ្វើឡើងនៅក្រសួងការបរទេសកម្ពុជារវាងរដ្ឋមន្ត្រីក្រសួងការបរទេសលោកប្រាក់សុខុន លោកថ្លែងទៀតថាជប៉ុនកំពុងតែធ្វើកិច្ចសហប្រតិបត្តិការបច្ចេកទេសព្រមទាំងរៀបចំកម្មវិធីសិក្សាដើម្បីដំឡើងសាលាគរុកោសលដែលមានកម្មវិធីសិក្សារយៈពេល 4 ឆ្នាំនិងពង្រឹងសមត្ថភាពគ្រូបង្រៀននៅកម្ពុជាសិក្សាបានបានសុខការសិក្សានៅវិទ្យាស្ថាននិងការដែលគ្រូបង្រៀននៅតាមសាលារៀនយ៉ាងក្នុងប្រទេសកម្ពុជា ខ្ញុំសូមកំសត់សំខាន់សំខាន់ដែលបានទទួលការអប់រំតាមរយៈគ្រូបង្រៀននៅវិទ្យាស្ថាននេះនឹងចូលរួមចំណែកក្នុងការអភិវឌ្ឍប្រទេសកម្ពុជាលោកហូរីណូជីហេឌីហ៊ីសាបានថ្លែងជាភាសាខ្មែរយ៉ាងដូចនេះថាសិស្សដែលបានបញ្ចប់ការសិក្សានៅវិទ្យាស្ថាននឹងក្លាយជាគ្រូបង្រៀននៅតាមសាលានានាក្នុងប្រទេសកម្ពុជា ខ្ញុំសង្ឃឹមថាសិស្សានុសិស្សកម្ពុជាដែលបានទទួលការអប់រំតាមរយៈគ្រូបង្រៀននៅវិទ្យាស្ថាននេះនឹងចូលរួមចំណែកក្នុងការអភិវឌ្ឍប្រទេសកម្ពុជាលោកប្រាក់សុខុនបញ្ជាក់ថាជំនួយបន្ថែមនេះនឹងរួមចំណែកធំធេងដល់កំណែទម្រង់វិស័យអប់រំនៅកម្ពុជាដែលប្រទេសកម្ពុជាបានចាត់ទុកការអភិវឌ្ឍធនធានមនុស្សជាអាទិភាពចម្បងលោកថ្លែងថាដើម្បីលើកកម្ពស់ធនធានមនុស្សនៅកម្ពុជាចាំបាច់បំផុតត្រូវលើកកម្ពស់ចំណេះដឹងរបស់គ្
ตัวเตยภูมิเติบบรรทออการศึกษาบนชนามเตี้ย เติบอาคลายจิกรูธนาปัทธรรมศึกษาบานจำนวนการดองดาคู่ทุ่มไม่ตามตำนานไม่ยืนกระเทือนแก้มปอนต่อตู้เล็กมุมนาการปุ่นตัวเข้าไปเอามีนกับตะกุนวัดเติบตามที่ตำนานไม่ได้แต่เชี่ยให้จำเริ่มเอายืมรีกลับทิพย์นำปากกาหนามทิพย์ระบอบสลามอุตสาหกรรมฉาบลูกทลายทาตนต้มนังกาบันดอกบันดาตามสตองดาทไม ยังก็เตรียมบ่มเปะบ่มปอนดอกครูได้กำปองบ่มราคาโมจำนวนทมดันใบอ้อยเมนกำรัดปัวเอาใจตามสตองดาทไม่ในได้ได้กี่ฮัตดำเรือยืงปุ่งริกและตะเพียบนั่งบังการสมัติตะเพียบระบอกกระรุกกระซอลอ้อยบ้านชาบบ่มพอดลูกทลายเตียธาอาเกวิเชียสถานกระรุกกระซอลทำไมเตียงปีก่อนไหลนี้นั่งเตรียมสร้างซ่องรุ่ยรอพร้อมเตียงบ่มเปะปาริคาบอร์เต้ครองเปย์ดอกใครขังหมก ដែលអាចនឹងពង្រីកលទ្ធភាពបណ្ដុះបណ្ដាលគ្រូបង្រៀនឲ្យស្របតាមតម្រូវការអភិវឌ្ឍរបស់កម្ពុជាលោកប្រាក់សុខុនបញ្ជាក់ថាវិជាស្ថានគរុកសលនៅរាជធានីភ្នំពេញនិងបណ្ដុះបណ្ដាលគ្រូបង្រៀនក្នុងរាជធានីនិងគ្រូពីខេត្តនៅខេត្តចំនួន5ទៀតគឺមណ្ឌលគិរីរតនគិរីព្រះវិហារ
ជាតិនៅក្នុងខេត្តកោះកុងនិងខេត្តស្ទឹងត្រែងចំណែកវិទ្យាស្ថានគ្រូកសលខេត្តបាត់ដំបងនឹងជួយបណ្ដុះបណ្ដាលគ្រូនៅខេត្តក្បែរៗនោះចំនួន5ដែរគឺមានខេត្តប៉ៃលិនពោធិ៍សាត់បន្ទាយមានជ័យឧត្តរមានជ័យនិងខេត្តសៀមរាបខ្ញុំបាទវ៉ែនសុម៉េតអាស៊ីសេរីភិរដ្ឋនីវ៉ាស៊ីនតោន បលូននេះជាទីមេត្រីអង្គការអ្នកកសែតគ្មានព្រំដែនចេញខ្សែរបាយការណ៍ថ្មីមួយបូកសរុបករណីអំពើហិង្សានិងការរំលោភបំពានអ្នកកសែតនៅជើងជុំវិញពិភពលោកសម្រាប់ឆ្នាំ2017នេះតាវិស័យព័ត៌មាននៅកម្ពុជាមានស្ថានភាពបែបណាសូមអញ្ជើញលោកអ្នកស្ដាប់សេចក្តីរាយការណ៍របស់លោកមានរិទ្ធជុំវិញរឿងនេះសម្រាប់ឆ្នាំ2017នេះមានអ្នកកសែតចំនួន63នាក់បានស្លាប់345នាក់ ត្រូវបានចាប់ខ្លួនធ្វើជាចំណាប់ខ្មាំងក្នុងចំណោមអ្នកកសែតចំនួន63នាក់ដែលបានស្លាប់នៅទូទាំងពិភពលោក 60% នៃចំនួនអ្នកកសែតទាំងនេះត្រូវបានគេធ្វើឃាតហើយក្រៅពីនេះបានស្លាប់ក្នុងពេលបំពេញការងារក្នុងនោះមានអ្នកកសែតជាស្ត្រីចំនួន10 នាក់ប្រទេសកម្ពុជាជាប់ចំណាត់ថ្នាក់ទី 132ក្នុងចំណោម179ប្រទេសនៅលើពិភពលោកក្នុងសន្ទស្សន៍សេរីភាពសារព័ត៌មានពិភពលោកឆ្នាំ 2017 របស់អង្គការអ្នកកសែតគ្មានព្រំដែន ប្រព័ន្ធផ្សព្វផ្សាយក្នុងប្រទេសកម្ពុជាស្ថិតក្រោមការឃ្លាំមើលយ៉ាងយកចិត្តទុកដាក់ពីសំណាក់រដ្ឋាភិបាលរបស់លោកហ៊ុនសែនកាសែត The Cambodia Daily និង Visual Azizery បានសម្រេចបិទការផ្សាយឬបិទការិយាល័យរបស់ខ្លួននៅទីក្រុងភ្នំពេញដោយសារទទួលរងសម្ពាធនយោបាយនិងការគាបសង្កត់ពីរដ្ឋាភិបាលក្រោមហេតុផលមិនបងពន្ធជូនរដ្ឋយ៉ាងហោចណាស់ស្ថានីយ៍ Visual ឬពោះផ្សាយក្នុងស្រុកចំនួន32នៅតាមបណ្ដាខេត្តក្រុងចំនួន20នៅទូទាំងប្រទេសកម្ពុជាដែលបានផ្សាយបន្តព័ត៌មានពីវិទ្យុអាស៊ីសេរីនិងវិទ្យុសំឡេងសហរដ្ឋអាមេរិក VOA ត្រូវបានរដ្ឋាភិបាលបិទបណ្ដោយផ្សាយកាលពីជាង3ខែមុននេះថ្មីៗនេះក្រសួងព័ត៌មានបានសម្រេចដុបឈ្មោះកាសែតដែលហួសសុពលភាពនិងកាសែតដែលមិនដែលចេញផ្សាយចំនួន 330 អង្គភាពបច្ចុប្បន្នកម្ពុជាមានកាសែតចេញផ្សាយចំនួន 388 ទស្សនាវដ្ដីចំនួន 207 ព្រឹត្តិបត្តិព័ត៌មានចំនួន 25 ស្ថានីយ៍វិទ្យុចំនួន 200 ស្ថានីយ៍ទូរទស្សន៍ចំនួន 20 និងគេហទំព័រព័ត៌មានចំនួន 148 អតីតអ្នកកសែតរបស់អាស៊ីសេរីចំនួន 2 រូបគឺលោកអ៊ុនឈិននិងលោកយៀងសធិរិនបច្ចុប្បន្នកំពុងជាប់ឃុំខ្លួននៅក្នុងពន្ធនាគារពីបទចោទថាបានលួចផលិតព័ត៌មានបញ្ជូនទៅក្រៅប្រទេសដែលអាចប្រឈមនឹងការជាប់ពន្ធនាគាររហូតដល់ទៅ 15 ឆ្នាំ ដោយឡែកនៅប្រទេសវៀតណាមសកម្មជននិងជាអ្នកសរសេរប្លុកដ៏ល្បីល្បាញមួយរូបឈ្មោះងវៀងវ៉ាន់ហួរត្រូវបានតុលាការប្រទេសនេះកាត់ទោសឲ្យជាប់ពន្ធនាគាររយៈពេល7ឆ្នាំពីបទធ្វើការឃោសនាប្រឆាំងនឹងរដ្ឋវៀតណាមអ្នកធ្វើការក្នុងវិស័យសារព័ត៌មាននៅកម្ពុជានិងជានិពន្ធនាយកកាសែត Khmer Times លោកម៉ៃទិដ្ឋារាក៏សម្គាល់ឃើញថាឆ្នាំ2017នេះអ្នកសារព័ត៌មាននៅកម្ពុជាទទួលរងនូវសម្ពាធយ៉ាងធ្ងន់ធ្ងរលោកម៉ៃទិដ្ឋារាថា ដោយសារតែមានការរឹតបន្តឹងនិងកង្វះការបើកចំហក្នុងការផ្ដល់ព័ត៌មានពីសំណាក់មន្ត្រីរដ្ឋាភិបាលនិងភាគីពាក់ព័ន្ធដែលភាគច្រើនមានការភ័យខ្លាចក្នុងការផ្ដល់ការអត្ថាធិប្បាយឲ្យអ្នកសារព័ត៌មានដោយសារតែខ្លាចប្រឈមនិងបញ្ហានៃការប្តឹងផ្ដល់ពីសំណាក់រដ្ឋាភិបាលឬមន្ត្រីមានអំណាចធ្វើឲ្យអ្នកសារព័ត៌មានពិបាកក្នុងការសរសេរព័ត៌មានប្រកបដោយគុណភាព នឹងតលយភាពដល់2017នេះអ្នកសារព័ត៌មានកម្ពុជាគឺគាត់រងសម្ពាធយ៉ាងធ្ងន់ដោយសារតែគេយកលេសមួយគ្រាន់តែពន្ធណាមួយធ្វើឲ្យសារព័ត៌មានយើងមានរងសម្ពាធយ៉ាងខ្លាំងដូចជាកាសែត The Cambodia Daily គាត់ត្រូវបានប្រកាសបិទទ្វារសារគាត់មិនមានថវិកាក្នុងការបង់ពន្ធហើយក៏ដូចជាអសិរ័យតលក៏មានបញ្ហាហ្នឹង ខ្ញុំគិតថាចឹងពីប៉ុណ្ណឹងហើយគឺជាសម្ពាធមួយខ្លាំងណាស់សម្រាប់អ្នកសារព័ត៌មានស្រុកខ្មែររហូតដល់បច្ចុប្បន្ននេះដើម្បីតែអ្នកសារព័ត៌មានគាត់ធ្វើការលើខ្សែសារព័ត៌មានហ្នឹងក៏ពិបាកក្នុងការសរសេរព័ត៌មានដើម្បីឲ្យមានតុល្យភាពសម្រាប់ព័ត៌មានរបស់គាត់ដែរលោកម៉ៃទិដ្ឋារាបន្តថាបញ្ហាប្រឈមធំធំមួយចំនួននាពេលបច្ចុប្បន្ននេះសម្រាប់អ្នកសារព័ត៌មាននៅស្រុកខ្មែរគឺការពិបាកក្នុងការសរសេរព័ត៌មាន
ចរន្តដោយការពិភាក្សាអតីតកាលដោយសារមន្ត្រីទាំងនោះខ្លាចប្រឈមនឹងបញ្ហាផ្លូវច្បាប់ពីសំណាក់រដ្ឋាភិបាលបញ្ហាមួយទៀតគឺអ្នកកសែតពិបាកក្នុងការទទួលបានការបញ្ជាក់ជាអ្នកសារព័ត៌មានចេញដោយក្រសួងព័ត៌មានជាហេតុធ្វើឲ្យពួកគេជួបនៅការពិបាកក្នុងការចេញទៅយកព័ត៌មាន
ลูกไม้จัตระสมนงโปอรัฐทับิบาลเมียนกาบาจำฮอลังวิ้งอ้อยบานตุลุมตุลีโดยกาปิเปียไตตะกาลดัมเบลวิไซซาปอร์เมียนในประเทศกัมพูชาเมียนทีปลอภาษาลังวิ้งทีมุนยังเมียนบทสนับที่มวยท้า ในขนมอาเซียนคือยังกัมพูชาที่ประเทศไดนินสไลที่ซาฟอร์มินคลังอะไรก็ยังนินสไลซาฟอร์มินคลังไม้ปัจจัยกรอนใจยังมันมีกลุ่มรัฐโดยซาเต้กลุ่มเนียบแต่เนี่ยซาฟอร์มินก่อนทีมที่ดัลเลชันเจดัลเลชันโจซึ่งก่อนอันยังมีบ้านโฮดอลมันเตรียมมือจมูกกับเนียนสตาร์ทามันอาจมีเยี่ยมมือสถาบันมีบ้านเต้หมายมีสถาบันรูปบ้านเต้ ยังยิ่งชมเอาเยอะมันเป็นไรลูกบาดเจ็บหอเตอร์ทาลูกอาจจะสบายเอากรุ๊ปสถาบันต่างอ๋อเดาถึงเลยเดาคุ้มกระดักคุ้มรักครุ่นไอ้เนี่ยระบายการดำเนินจากน้องจึงท่าบุกสลบจำนวนเนี่ยกระแสดับบันสลับจวบปนตันเอกี้จับชี้จำนับขมังหรือบาดครุ่นในตู้เตียงไปพบลูกขนมชนามปีปอนดับปรมปีจนสายการปิดงานตีดับปรมบุญไข่ธนูเราอังการเนี่ยกระแสขมิ้นพรมแดนเอาดังท้าประเทศเม็กซิโกซีรี อัฟกานิสถานหนึ่งประเทศอิรักคือชื่อประเทศดอกครุฑหน้าบอมพอดสำหรับเนกาเซตได้บานสลับในขนมชนามปีปอนด์ดับปรมปีนี้ขณะประเทศจันทุกีซีรีอิรังหนึ่งประเทศเวียดนามคือชื่อประเทศได้จับเนกาเซตดับปุนตเนกีจราจึงประเทศนานาแตงอ๊อในตู้เตียงปิดพบโลกในดัมบานาเซียคเนเนกาเซตบุญเนี่ยบานสลับขนมประเทศฟิลิปปินส์หนึ่งมันเนี่ยบานสลับในขนมประเทศมิยันมาหรือพูเมียเพื่อจราในเนกาเซตรองครุฑอย่างนี้ คือสตัยจีเนกกระแสเซอร์บังเกตปูเป็นได้บอดพิซซ่าหนังผีบองไอคลาฮันระบายการดัดได้นี่กูเหมือนเจ้าท่าประตูจิตูระไรเจียงนี้เชื่อสัญญาประมีนมวยกระดอยชนำปีปอนด์ดับประปีนี้คือจะชนำได้จำนวนเนกกระแสไปเชื่อจีเวบานสลับในตูเตียงไปพบลูกแต่เจียงชนำดัดไตเตียดขนมระยะเปย์ดับบุญชนำกันล้อมมันนี่ตึนตึมหนึ่งนี่เนกกระแสมวยจำนวนบานรถเพียคลุนเจนปีประเทศได้ประกอบได้ครูธนะโดยจีประเทศซีรีเยเมน หนึ่งประเทศลิบีจีดามจมูกคะแนนนี้ได้องค์การเนกกระแสขมิ้นพรมแดนบันกรับสมกัวคืนปีกาการหลังในการโยนดังกันตะคลังอัมพีดมรักกาครองกากาปีเนกกระแสจะแสดงองค์การสหประชาชาติบันอนุมัติสกัดสมรจิตรันอัมพีสวัสดิเพียบระบบเนกกระแสจับตังปิดชั่งปีปอนประมวยหมกให้สถาบันซาปอร์เมียนจิตรันบันจับปรามอนุมัตินิติวิธีสวัสดิเพียบอย่างนี้แก่เลขาธิการองค์การเนกกระแสขมิ้นพรมแดน ลูคริสโตฟเดลัวไทร์ธาเนกกระแสเซอร์บังเกตดารีการเรื่องราวสำคัญสำคัญและปอนเรื่องสไลปุกรลุยหนึ่งปัญหาปาริธานดาวตัวจีเนคลอมเมอร์ดอจำบองให้บานคลายจิตเตียงสิบสำหรับเนตแตงไลน้าได้มันเป็นเจ็ดดังระบายการระบอบปุกเกลูคริสโตฟเดลัวบรรทออ่าสถานการณ์กูออยประเมียนนี้ซอบันเจ้าคืนอัมปีดมรักกาขนงกาปลอยเนกกระแสในกากาปีบันทามเทียดดอปุกเก ขณะได้ปัญหาประชมในการีกาปอร์เมียนนั่งกรุธนาบานคลายจิตปัญหามุ้ยในเลือดชาอันตรจิตองการเนกกระแสขมิ้นพรมแดนเลือกลางถ่ากาตะตัวบานปอร์เมียนนั่งดำนังคือเจียสติสำหรับปูรอดรอบเลียนเนี่ยในตูเตียงปิดพบโลกองการนิธาปัญหาจำบองบมพดได้ปิดพบโลกกลุ่มปงแต่จูประเทศโดยเจียปัญหาเรื่องอาศัยปกระลุยปัญหาปาริธานนั่งอำเภอจรนิยมแบบเฮงซา นั่งมันอาจเติร์บานดอฟไรบานเต้ประสันบันเนกกระแสมันนายบ่มเป็นตัวนาตีดอสำคัญนี้บ้านยังสมสอบองค์การดอดายนี้สังกัดทุนทุนท่าเนกกระแสเติร์แต่อาจบ่มเป็นกลางเงี่ยขนมปาริยากาหมวยประกอบด้วยสวัสดิภาพหายท่าอำเภอในตัวนาพิบสำหรับเนกได้ประพฤติบัตรละเมอประชังนั่งเนกกระแสเติร์แต่บรรจบยมบาลเมียนรัฐอาซีสไรปีรัฐนี้ บาดลูนในเนียงกัญญาเตือนแต่บาดสดาปอดมีนประจำไทยระบบวิทยุอาซีสไรเรียบจำจูนเลือกเชียงบาดจูนจันบดปีรัฐินีวอชิงตันบาดมาลูนในเนียงกัญญาจิตติเมตรัยการวิทยาสารยาเปลี่ยนมวยเมาในอาซีสไรจิปิสักมาในปีนี้จับแต่เตรมเนี่ยเชียงบาดซูมจูนโปลูนในเนียงกัญญาพร้อมแต่กรมครูซาแต่งอ้อจูประกอบแต่หนึ่งสกัดสกจำรานรุ่งเรื่องกบัยเคลียนเคลียดเลยเชียงบาดจูนจันบดพร้อมแต่กรมการเงินในอาซีสไรซูมออกคุณหนึ่งซูมจุ่มเรียบรีเรียไรสู้สดาย